నమస్తే, కిరణ్ ఫ్రమ్ ఎల్జీ ఎలక్ట్రానిక్స్. ఇవాళ ఎల్జీ మైక్రోన్లో ఆనియన్ పకోడా అనేది ప్రిపేర్ చేస్తున్నాం. పన్నీర్ ఆనియన్ పకోడా కావాల్సిన ఇంగ్రీడియంట్స్ మనకు వచ్చేసి బేసన్, 1 కప్ ఆఫ్ బేసన్, మిర్చి పౌడర్ యాజ్ పర్ టేస్ట్ మీకు కావాల్సినంత వేసుకోవచ్చు, సాల్ట్ యాజ్ పర్ టేస్ట్, నెక్స్ట్ హల్దీ పౌడర్, నెక్స్ట్ గరం మసాలా, అంతే కదా. దీన్ని బాగా మిక్స్ చేసుకుంటాము. బాగా మిక్స్ చేసాము. ఇప్పుడు సో కొంచెం వాటర్ అనేది యాడ్ చేసుకుంటాం. మనకి లమ్స్ రాకుండా కొంచెం మిక్స్ చేసుకోవాలి బాగా. బాగా మిక్స్ చేయాలి. ఇక్కడ కూడా లమ్స్ రాకుండా బాగా మిక్స్ చేసుకోవాలి. కొద్దిగా లైట్గా వాటర్ వేసుకోవాలి అవసరం అయితే. క్లియర్గా మిక్స్ అయిపోయింది ఇది మొత్తం టోటల్గా. బాగా మిక్స్ అయిపోయింది. మనకు బ్యాటర్ లాగా చేసుకున్నాము. పక్కన పెట్టేసి మనకు తవా, ఇప్పుడు దీంట్లో మనకి వచ్చేసి హై ర్యాక్ తీసుకొని మీకు తవాలో డైట్ ఫ్రీ ఆప్షన్లో 114 ఆటో మెను 114లో డైట్ ఫ్రీ ఆప్షన్లో పెట్టేసి ఈ తవాని హై ర్యాక్ మీద పెట్టేసి ప్రీహీట్ చేసుకోవాలి. స్టార్ట్. ప్రీహీట్ అనేది అవుతుంది. ఆఫ్టర్ ప్రీహీట్ అయిన తర్వాత బీప్ సౌండ్ తర్వాత మనకు ఆనియన్ పకోడా అనేది పెడతాము. ఇప్పుడు బీప్ సౌండ్ అనేది వచ్చింది. సో ప్రీహీట్ ప్రాసెస్ అని అయిపోయిన తర్వాత ఇది ఓపెన్ చేసేసి మనకు ఆనియన్ పకోడా అనేది ప్లేస్ చేసుకుంటాము. సో ఆనియన్ పకోడా అనేది ప్లేస్ చేసాము తవా మీద. సో దీంట్లో వచ్చేసేసి మనకు హై ర్యాక్ మీద పెట్టేసి స్టార్ట్ చేస్తున్నాము. రిమైనింగ్ టైం బ్యాలెన్స్ టైం స్టార్ట్ చేస్తాము. స్టార్ట్ చేసిన తర్వాత మధ్యలో బీప్ సౌండ్ వస్తుంది. ఆ బీప్ సౌండ్ వచ్చిన తర్వాత మళ్ళీ ఓపెన్ చేసి మళ్ళీ తిప్పి టర్న్ చేసి మళ్ళీ ఆయిల్ బ్రష్ చేసేసి మళ్ళీ పెట్టేసేయాలి. మైక్రోన్లో పెట్టేసి స్టార్ట్ చేయాలి రిమైనింగ్ టైం. లాస్ట్ 2 మినిట్స్ అయినాక మనకు బీప్ సౌండ్ వచ్చింది కదా. ఇప్పుడు ఓపెన్ చేసేసి టర్న్ చేసుకొని మనకు ఆయిల్ అనేది అప్లై చేసుకుంటాం. ఇప్పుడు ఆయిల్ అనేది అప్లై చేసుకుంటాము టర్న్ చేసిన తర్వాత. ఆయిల్ అనేది అప్లై చేసాము మొత్తం అన్నిటికీ. ఇప్పుడు బ్యాలెన్స్ టైం రిమైనింగ్ టైం మనం కంటిన్యూ చేస్తున్నాం. ఇప్పుడు లాస్ట్ 2 సెకండ్స్ ఉంది కంప్లీట్ అయిపోవడానికి. అయిపోయింది. సో ఓపెన్ చేస్తున్నాను. ఆనియన్ పకోడా అనేది ప్రిపేర్ అయిపోయింది. ఇప్పుడు ఆనియన్ పకోడా అనేది ప్రిపేర్ అయిపోయింది కంప్లీట్గా. సో సర్వ్ చేసుకోవచ్చు మనం. థ్యాంక్స్.